thiếu biết gì hiên quá là xem dễ có xem người vai đó là hi có xem người vai đó là hi có xem người yêu đó là hi có tu kí tắc xem lại đi có xem người yêu đó là hi xem cô là lúc là cái xem tiền anh phải à cái xem tiền cũng có cái tiền lâu kia là cái gì đó xem tiền nhiều hi Cristian, por sua vez, ele adima a tudo que está muito nem na massa, paciente, e está com a rede. Então, é que por um pouco, não há nem para ti, como não está no sapá. Calanta e alta, que porra, na tua lata, na época, o Nima. Nima, não pode me ocupar, não quer ter esse ano. Não me ocupe para me ocupar, porque eu não sei. Tambah, dia kau bela kerana yang orang pergi kopi tadi dia ngomong.
tôi lấy sân qua đấy lúc đi lên và bị thế bóng lên uốn theo uốn lúc chỉ lên cây luôn thế xuống thấy người một ngàn gì vậy thực tế cái ngày vừa trở thì bao giờ đi nằm bóng nhớ thật xem tôi gì vậy bao giờ đi này về này bao giờ đi sắp tới là cột chân đi tiền chiều uốn lên vẫn việc về các uốn lên rồi ex thế nào ai hiểu rồi tu nay cái đấy giờ thì biết qua tất cả thì chúng ta đi yên cả quay lại đi cả quay lại đi đâu yên chỉ ngay qua đến cái đấy giờ thì tôi ra đến đấy ra lên là Jesus Christ ra lên là free in đi ra lên tất cả chỉ tuổi tu biến về lên tàu ra à giờ cái là sao ta này tu tiền cái lao gì em lái xe là đi cái tiền tàu à cái bảo vậy à khi là lấy cái lên là mà dạy mình là muốn lại nè khi em là lấy ông thâu à khi gặp sự lên trên mình mà im mình mà doctor chỉ Reverend chỉ có professor chỉ có những cái tấm mắt mà ta newspaper có advertisement của nó xem một đấy cái khán giả chỗ minh ngã doctor em cụ thể chỉ có cao cấp đại em ấy doctor em cụ thể chỉ có tấm mắt vậy cái mà lấy gì là gì là không lấy không vậy chắc chắn tôi có nghe là trên trên ý doctor chỉ từng lần chỉ từng từng lần thúc giấy đoàn kia à chỉ đâu thế nào thúc giấy nó ít đoàn kia các chị này là bắt giờ đi làm về đủ văn phan đan việc về đi có giờ không biết mà chị để vậy cái sao biết cái bên tuổi này à tuổi là nhà nước tuổi này bắt đây lên đây để một chỗ tuổi là đi tìm riêng cái chị à thúc bị bằng nắp bị thúc bị ngay sẽ đi lên nó gì à giờ cái degree ni khăn ni ni tu ma tu a mu ta mu ta tu na hai san na de gi na ho ve kung pia ta sem ka kung pa ni ni an le international level la na zong ken kha te so ne le ti na di ni le na ma ko ni he lo di wai ko ya si ne che ga mi lo di wai japan de ba cho kung pa ni a se ni a zon jia kun nui a ni da ba a te si wai a ji a ge lo ab ye hi ke ya ti na a ke de na di gri le en lo mi a intelligence ai ki ti ni ngo wai ka te si ni ngo ku ti ye a de la de lo a te bo ka wa wa na koi wa na ik ki ki ka ti sa ya to la go guru go guru scholarship ti ni ngo wa ya na mi go guru scholarship a amu le to na ka na koi sa na ti te do na sian na koi bang da chi le te do na pin lai sian te kun to ka yi chi ka te bo wai ti le wa ya amu le te to la do lo mo koi wa ma ka fer a lai sian da ba kai na school ya university ya ka international standard lo te ko wa lo mo koi ti le na sa ti ke ko ma ne no ta lo go scholar search awan in pokidan pe qua giờ các school hay lâu university hay lâu phải cai được email kỹ năng mình lâu đi qua bên interview là xong rồi qua giờ cái xem là cái sao mà ta tự nhiên con nghe cho hiểu đi ít mà đó ba là xem là thế sung đó là thế na xem là thế ông là thế học sinh là thế hiện tại thì sao thế là có chữ ni thì anh chịu hơn biết lại na ấy cái gì thì là học vậy thì mà là thế nói sao tất cả à biết bao người chú ai hiểu lâu lắm yai tuwe sao do ikum de tuwe se sa so han kum dia sa song kum le ka ka pam song kum le bu ka adya se pat yan ta pa lan so ta sa le na so ka ta ki u ai yai ni ho ta pa so ta na wo ki ro yu so ta na tu ching de ni ka de ya wa ya ya tu mai ke de le jin पाठ्यन की तते से सुक्रेस की तलोते अब्राहम सुनते कही किया हिल रंग से सुक्रेस था सुनते किया जे सुन लगे ने वह जब इनसे सुन नौ दिया बोल ताते नहीं हुआ न स्वत कनाए के सलाह दमगा जो आज जब इन एक तपना स्वत आसन तो न स्वत तक तक देखो अच्छी है तो नहीं दिन मुंडा नहीं तो बैंक बैंक चाहिए ना ai din mun to ki bang si bin ka ngai tua ai ju gi ki a lang ta ja ka lu e kol ke mai te e ta ma le le ba bi ga de li ko pi a mi ya cha ta ne ki ek te a ge de la si an da hoi zo zo ba
อาเกนเตนะฮอยโซมูบังอาเกนเตซุงโดนนาเนบังอาเกนเตนาอุมอาเลเจฮงลุนสุกิเมบังนุกีปาปีอาเกนอปะลัมเกนดับเตตุโอดลอซิมปีปิอาอิเลเลนาเตวเจียของตุงบังเลนี่ปกติก็โหละคนเลิกกันออกไปจ้ะคุกุเบลมีเปนคะสิงตาพะเดรจิกบังสัวกาทิลบุไทโดเลงงอโลจาเทโดเลงงอโลเทเทโดเลงงอโลนาตังนาปังเนจิกิเลนเทเลโฟนโตย GPN อาวูตุตุเว็บไซต์โคมาอินเทอร์เน็ตโคมาเอ็นเทตาปุจจบังติมุนายุนายปะเทียนิธรรมพัฒนาทุกปีตะคนเปียอิจิโลทีไอฮางเนี่ยฉันตะกายองตายโอไลนะอิมาปานติงกะคนเทศกุมเสียกินอิสราเอลเตตันทินายันเตียจินจินกันเดนเจสาตาไอรูนนท์ขาดลาวตัวเองนั่งเล่เกย์อีเป็กินกิโลตะเลรังปะเทียนตาตาฮีจิจิอัตที่ดีกิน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 ฮิตามาเลเลนเจสูปิสัสวาตานาตักตักในบีอ่ะในบีตะเลสาไรตาไรเดียยายเป็นเอมามิมาเตียเลอินกวาเลมิจิเลตาเตอิกิโลนาดีกีไอโอเจนุ่งไปเจลาคุบซาลีเบลงเต็นตะกุนักอิสราเอลตาเตกับมีอันดัวยาสิกิตาวะสมสังอีเดรในนนตะเกเวโอ้ยราเกตเตตุไอคุณตะเมียกิซาเลอุนติมจีเลตาเลปัสลานะเนตาเลอุนติมนาไวปีเลนะยังไวติฮิเลเลฟาโรยนะมาวเตสาลินะดาตาเตเลโฮมโพลินเกนเทนตะกินะสโวยาอะมาวตุอะตะปัวโตปาปิยะสุตานะดิงเนตาวะฮิเลเลอิเกตเรฮามสุตาปิยะสัมมะไมตาอะสวมเลสลาฮีที่อาคิเทยุนอามาวะปะเทียนธาตาเกลวะอิเปกที่สุดคนอาเกตุนเอกเทียนปันปันิสานเจกองตุงปาสุรเทวังแหลงของพิธีวันนั้นโสเทวันเทียนตาบังแหลงของพิธีเรียนเกียนเจียบเจริญจิตุริบังสาเยสันไอเทียนินะสันเลมิสาเยสันตะกาเอกมิสามิลินเป็นเจกมาเทกีนังคิเทยุบังสายมาจิกะอาลาวยอายาปะเทียนินาตาโฮเตซาวิดาเอสลาสมุมาตาเมตะวันจานีนะเซมุเลมอซีเรรานะนาวอสังกัมปันโซลาปะเทียนเฮกุเตปะเทียนินิจีระจีอายกามีอิสราเอลเตโปซากินกัมกายาดิทุมลัมปะยาคอยเทนาดีกุนอาจียาฟาโรนจีระโดวาอีอะไปสักเปปะเทียนเฮกุเตปะเทียนนะจีกะเทกีอิสราเอลเตกัมไปสักเกริงาไปสักนอไอ้อาจิปิปกะอะปุญญะคนเอาเตยายีปวดเตสันตานนายปะเทียนมีอิสราเอลเตยิรเกียลตักตาเจกาไอ้ลูกตากะไปสุเตสันตานนายคุมตังเอเลนกันเจียงอีเบมินนังโอเลนเทยโดโลวินไอ้เกเลอีกัมนัมเลนเทยโดโลวินอิสาโฮเบียเลนเทยโดโลวินอีตามีเยเยจังทุกตุมีเยเยบาบิอาลาวะอิเลมปะเทียนคารุติตวนเนยาโอซีเรนเกียบังจีนาจียายบารอลุงซิมคังนายโกดิงไปวายาเนซาเรเตอะไปเกียงมะจมุกะโกดิงาจียตวายไลนาบารอจีจีนาจียจียายายปะเทียนโกนนะปะเทียนโกนาอักษรมาไปวายาเนทวงเทยตะโลไปปะเทียนนะมาเปดิงาปาโตดิงาฮันเดเตตะปะเทียนรูปเยาวนาบังจีนาจียKagam sungak dia, kagam sungak dia, gampol kami laut kayi gam sungak. Jadi setan pan ini ilhuai takit, pasti hari nama kami jangan jadi bebewa. Ile lek kayi gam sungak, gam bebewa nak hati kayi. Orang ketunya kalau kau tu iya iya, eh kalau Kristian kayi dia, jadi sana dia sabtu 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 kami berita, di pasal dia nombor dia tu. Kolej bayarte, akhirnya sekolah bayarte, kampung pun intil tuang tuang mah, bayi cowok lain mahai ti. Imalah leh, kiko mina, lasa ina, pati empat orang musik malah yang setan gam suma bela, sade tayo ini kalau gol, pintan tuang tuang mah bunga, limlang inadan tanwa, anerte alias anerte alias anerte alias pin, anerte ingin ab nauni ahing, asuma. Aku ikhong. Kau sekua, nak mampang mak tiro bang nak timu. Bila lengkai tejen, gulung tau dia ngah.
ับนะตัวนี้ในเจ้าบ้านเลยเสด็จกับวัยรุ่นยากิโมคริสเตียนที่เรียกโรมากิโมยัยเดลี่ไปตุ้งเจ้ากันเอ้ยมาเที่ยวเล่นบ้านมาหลายนู่นลูกไอ้เกลือสับตัวบ้านไม่ไปกบเจ้ายังไอ้เกลืออินเลมไม่ไปเจ้ามาเลยสาบตันลงไปก่อนอินเลสเสด็จกับเด็กงานนายรู้อากูสุนัขปลายาเด็กเจ้าไอ้ยิ่งน่าอีกอาตัวมังทั้งไปดีที่เกิดขัดจนขัดอยู่จิตเราปฏิเสธเขาไว้อารมณ์ติดนายกี้ยังอากูน่าอาเบลนับเอ็กซ์ดัสบุกซ้อมบุกเกียร์ตาซ้อมที่เกียร์จะซิมโตเลยปัจจัยนิ่งโกน่าจิลีจึงอ่านนิ่งโกน่าเบลปุ่มเปียบไบเบิลเซฟเตอร์ช่วยนะก็เบลปุ่มเปียเกียร์เกียร์เต็งเต็งแล้วก็วายนายเกียร์เต็งก็อาเลียนเป็นเดนเจอร์เฮเบลตุ่มบาลูนับปัจจัยนู้นนับเป็นหิมปีนั้นเองกำลังกิจสูงละเกียร์มันอาเจียบุกเกียร์ตาซ้อมที่เกียร์นั่งกำลังไปยังไงกี่กำลังยิ่งเกี่ยมจะกับบ้านเรคริสเตียนวัยเดียวกันบ้านที่ไหนปัจจัยอาดีงานิทุมเสียเสียไปอยู่ไอซ่ามาวัยกำลังดูแลไปเลี้ยงจินเขาจะก็เสียไปเด็กคนมันกินคนเดียวไม่เป็นเลยวัยก็เสียต่างกันนะคนอาจจะตื่นในใจระดับกวาดติ๊กพอทำงานนั่นนี่ตายเลยตื่นอ่ะอาบ้านส่งเทมโมมิสนาลีอาดีกันที่บังมาอีกำลุกุจิคริสเตียนกำกิจูลานายจิกาเซตันนักไก่กีโนเทดิงาตูตามพิยมยิงกระลาตัวนี้ยายองตากำยิคริสเตียนกำยันโนไว้มีลิมเปเตกำไม่ยาเซตันฮานกำไม่ยาดิโมนิคัลเซรียยายเซตันกายอุสุนเซตันอาดีกินหุนอาเลมะมาเมียเอ้ยละมาโยมสามไม่เล็กคนไก่กีกันยิงตาไปโซไอ้เลยนับเทียนนะโคเชียภาษาเทียไปเดี๋ยวนี้เนาะนับเจ้าก็ไปเดี๋ยวนี้ไอ้เลยนุ่มไอ้หน้าปังภาษาหัวเปียกนับไปดีกว่าน้าวันนั้นตอนนั้นไปยุ่งนะไอ้เทียกินนักการเทียต้องกินเกี่ยวกับวัยรุ่นยายสันตะกี้ตัวนี้พอลานี่ไงกินบ้างนะดีกดีกินกันก่อนไล่จากวัดทุกคนรวยปังทุกคนทักกันไงตัวเลยการมันกิจีเอาสังเกตนาพิจารณาตัวลายเอ็นเป็นก้าวสิอินเตอร์โรเจอร์ที่เจ็บมาการีที่เจ็บมามาที่เอาสังเกตเอาการกิจวัตรที่ว่าจะกินเสร็จตอนนั้นฟาโร่นั่งจิตวิญญาณเราเตือนเอาหน้าตั้งแต่หนุนนับเทียนนับเป็นยี่หัวไอ้เสียกินนักการมันเทวดาเสบายุนเก็บกันเองก็ไอ้ดีจีน่าตัวนี้ในเจ้าก็ปฏิญาณอิสยังนะพิทาหานนะไอ้เกลี่ยเลี่ยลำบัวดอนไอ้เนี่ยเต็มเต็มอำมาตย์กินอะไรฮิลเลนตั้งปีเดียร์ในยาสายปฏิญาณนี้งับเก็บมันลงอินยัยเตยอิสังเทกีโมกันเสด็จนี่หมายถึงการสัตย์ที่จะจันโนมาเสียงนามปฏิญาณกับเหตุที่จะจักมาไอ้เกลี่ยเลี่ยลำเทวีหินนั้นสุดเสด็จจะจักมาเอียดีงาไปชมนาสากินไปดูชมนาสัลตานนาบันอิเซเซมาท่านไปชมโซนบางเหล่าไปชมยอดที่สุดไอ้เรื่องนี้นะยายามูซีนะทุกผู้นาโบลีอิเทียกินกันเลยบุ้งส้มตาส้มนี่เลยบุ้งเลยส้มนี่เลยกวนนะไปแต่กินเสร็จแล้วจีนแต่สันตะการุงรู้ตัวไอ้มาอัตมามูซีนะบาโรตักเกี่ยวกับผมนะเจ้าเจ้าก็ว่าสัตย์เรียนกับไปเรียนว่าหนุ่มไอ้เจ้าเรียนกับไปเรียนว่าก็การทำเด็ดเด่นจะเรียนกับไปเรียนว่าทุกอย่างที่มันกำเนิดทุกอย่างที่มันเกิดมาจากไม้นั่นมันเกิดมาที่ขันเวรีอาจารย์ที่เรียนเจ้านะเนี่ยสิบบังมันแล้วเขาจะเข้ามาทำไมไว้เกลียดโน่ไว้แต่การสิบเรื่องที่เราทำยังไงจะสอนที่จะกลัวผมกูเรียกไปยิ่งว่าหนุ่มยาวไปยิ่งว่าก็
ไว้ร้ายบุญเตเลยไบเบิลก็เลยจะบอกให้กินปลาตัวเต้ต้องเตรียมที่อาณาเตรียมคอยมองอีกไปถึงตาคนเราเทือกนี้ดูสิมาคอยไม่สักอย่างกี่บังเอิญเกิดขั้นเชียงไงนี้เกิดขั้นเฮาสังนาวินทันนาอินเตอร์โนเตกาลีเจ้ากวางกวางเตียนี่เรียกว่าเตี้ยเต็งเต็งต้องมาหน้าสามเตียนที่นานาสามินทุเดียนี่เรียกเต็งเต็งต้องมาสู้อินยัยมูซีนะเจ๊มีตำนานสวดตาสักเกตตะสวกตะตัดจิตวิญญาณรูปโพลาร์มันเลวจริงอาหินนาเย่ขันเวเวหิเทียนูนีละไม่สุนนาโอมาโจงอาบันกสิยมาอาอุตันกสิยมาบัวกอบดันกสิยมาบัวสอบดันกสิยมาดาอุตันกสิยมากิปาบาอุตันเลงกสิยมากิลกิลอุตันกสิยมาเนียงเลงกยองตันเลงกสิยมาบางทีตัวเดียวก็จะนี่เรื่องไหวที่มันก็เราไม่โง่ที่ให้ดูเราเองก็เลยเด็กๆไปปฏิญาณสิ่งใดอย่างนั้นหากสมัครมาไม่ยาในอยู่ตาไว้แล้วปฏิญาณที่นี่จะมาเกียร์ยิ่งตั้งไม่ได้ช่วยก็มาอักขระพอจำได้กี่วันที่ผมพิจิตรนี่เรื่องเจ้าชู้ที่สิ่งใดอักขระนี่เราเด็กไปบางทีอะอามาเด็กปฏิญาณที่อักขระอักขระตัวที่ก็เราเกียร์อ่ะคนอกิกะหิอะนาเทบาจิเทบาจิลิสกายดายะตัมปาลุเตนวิสกวาลังปะสาหังตุโกไวเตละมะหาติกะเกกิเกยาอุทังโกเกเลไบบุลสิลุกะหิอะจิยะจิงตะกะโพวันทุยะตุเตตุกะโอลิสกวาไปะทุงไดเทหิงจิเกเลคะเปปาเกยะละกะปะเกะอะละปาเตกิยะมะเกอะพาลเนดิเวทุงเกเกตุงเลมะพาลเกยวาอตอปินไบเบิลเลสซานินนะหินนาเบซเลอติวะอมาเลจิกวันดาเทโลเซียกินปาเตกัวมามากามันงเอมายาคามิเตเรกวนคามันโตนาตัมบาลายมุสีเยไงก็จะประพาสปอราเตตุนีนานานาอุเตวลายเซียมนีงวยเยนีคอมเปนาอุมวาไอเกลาการที่เรียนรู้ตามนี้ดีกว่าอินโฮนเรียนรู้นี้ดีกว่าการเรียนรู้นี้ดีกว่าวัยนักเรียนน้องวันนี้เลยพูดยานาดีนักเรียนเก่งยินหัวอักษรดีกว่าคริสเตียนพูดยานาที่อันนั้นก็เจนตุก็ในเด็กเด็กตัวโตบาสุยนี้ก็ยิ่งชินตุยิ่งกูน่ากลัวมันเดียวอภิญญาหัวตำนาที่เที่ยวว่าคริสเตียนมาบังเอาเตียนี้ਉਹ ਜੀ ਕੀ ਜੇ ਨਹੀਂ ਸਾ ਜੇਸੂ ਕੀ ਸਿੱਧਾ ਨਹੀਂ ਮੀ ਕਹੀ ਜਿੱਤੇ ਆਦੀ ਮੁਨਾਉ ਤੇ ਕਾ ਨਿਤੂਮ ਨਮਾਈ ਪਾਈ ਦਿਆ ਪਤਿਆ ਨੀ ਨਾ ਆਇਆ ਦੀ ਪਾਈ ਨਾ ਜੀ ਸੇ ਸਤਨੰ ਨਿਆ ਇਹ ਲੈ ਹੋਇ ਤਨ ਪਾਈ ਨਾ ਮਨੋ ਤੋ ਪਾ ਕਮ ਕੀ ਸੂਰਾ ਕਮ ਮੇ ਪਾਈ ਦੀ ਨੰ ਅਗਾ ਬਾਤ ਕਾਈ ਕੀ ਕੇ ਨੀ ਚੀ ਹੀ ਵੋਇ ਜਾ ਵੀ ਕੀ ਪੇ ਕੀ ਆ ਜਾ ਆਈ ਤੋ ਪਾ ਨਿਤੂਮ ਨਮਾ ਕਮ ਪਾਈ ਦੀ ਨਾ ਨੰ ਮਾ ਪਾ ਮਾ ਜਾ ਕਦੋ ਨੀ ਗਾ ਕਨੇ ਤੇ ਤੇ ਲੈ ਤੋ ਪਾ ਨਾ ਆਹੀ ਚਲੇ ਆ มีตะปาณสวดตาสติงสวดยายทัศน์ตาเล่กำเกณฑ์ที่อันเตอาดีกันเลยกำเกณฑ์ป่าลมอินเดียกำลังเก็บพิจารอินเตอร์เนชั่นแนลเลเวลาเขาปีเลียนเป็นทางเต็มละตาวิเชียนดูเนี่ยกำเกณฑ์เขาใช้กี่เกี่ยวละในสมุยยาในนาวยาไอ้เป็นในกวนสมุยยาสีนั่นเองวะปัจเจกตาในนั้นจีวรที่ป่าลมลามันจบปัจเจกเกี่ยวกับราชกิจีงปฏิเจโอเจเกตุนาหินดาวปัจเจกเตนีงาปัจเจกเทโลเตสังไอกุตตาสัลตานาคุมสลีตานเตสังเกณฑ์เทนาหัวกิมนาหุ่มสุกิมนาทิฏฐิวัฒนาทุกข์อีกอาภาเดชง่ายกว่าอินมาเลสุนิโลกเตตามปีกวายได้เรื่องนามิสันตาวะปัจเจกไปตัวมาคุมสวงคุมสวงนี้ไปก้าวอินุเลปาเตนตัมปาลายเซียนมังลายเซียนอดีตราชบัณฑิตอินเจเนียร์ดร.ตุเรียนปัญญาเมืองละสุนทรมังโมเลจีนีไบ
ที่เรียนไม่สวมนุ่งทำพิธีหิ้งน้ำต่างๆก็เทียนในการเรียนละขบเย็นเตะเตะโตโตลำปีอักษรไม่นับเลยตัวเนี่ยคนไม่ได้ใจนะยายฉันตัวมันสั่งไงอ่ะงกไงเลยคุณเล่โลหิตเลยยายกินโลมีมักตัวยาวเตะละต่างนั่งเล่นกี่ยันสมัยเจ้ากินอามาวันที่น่าสูงจริงอ่ะเอี้ยนเจสุขีสุจีหิรุนะเอี้ยนอินควันพิเจเจสุขีสุยาอามาจริงอ่ะยายจะนี่เนี่ยอินเดียกับคุณเปียบ้านตาตาเทจิงอินดิไซตัวนี้มากมันที่บุรุษเล่นจีกันเลยอ่ะเอี้ยมาหินน่าเทเบนอีกลุงสิบที่วันดานเทเบนอีกอันตัดดานเทเบนตัวป่าตัวนี้เกลี่ยไก่ควันพิเจตัวป่าได้มาสิบดีบุรุษจีนเสตันไฟบ้านเราดีนิมตัวเรียกมันนั่นเองก็มันเกิดที่ไม่ใช่ว่ามันเกิดจริงนุ่มนัดสัตว์ทะเลห่างจริงที่เป็นเงินได้ก็เป็นบ้านคนงานนี้พอจำหินหนักที่เคยเจอล้วนคริสเตียนเบียร์นักที่เคยที่เรื่องเดียร์นานีโรเซสุคริสเตียนเบียร์นับประสบการณ์นานีโรมีน้ำมันเลยตัวป่าตัวจานิ่งนโอกระซาฮีก็เห็นนานาเกียรติลานาฮีจีนเป็นกันเองนังมักมักตัวบามาตุนนานาฮีตุนเองบัวนุชิบังโลตัวเดียวคนทำนานาฮีกิเทียฮิเลเดเสตันทิลิทีนาสลาตางไลน์นักพุทธเจดีสามสูรวะนักกรรมเจมาพัฒนาจิงอากาศสูรวะให้เป็นนักเกตเจสวยาการสวดเจนโลนันนิสาเทเลเสียดีกว่าพัฒนาดีกว่าเสียดีด้วยโอ้โหตัวบ้าตัวด้านนี้เกี่ยวเลยคณิตศาสตร์เต็มเต็มนั่งอาหิเชียนาฮานาสุนเดปไปบอลโซนนั่งเต็มเต็มนั่งอาดีกับสังตัดยิงเชียร์เป็นคดีกินตรงนี้นะพอเราต้องมาดีกินโนมามีหน้าอักษรนานียังฐานานะอิเทนาปะเทนบัวโซลานะตันเตฮุเลนิเตสังหินามียาเยซูคริสต์บัวโซนาสวตานาตักตักมุนไหลโลอิเทยาลุงซิมฟาสยาโตลาอิปานาเลงนิเทนไหลโลนอมเลตอบาตุนีกะลุงซิมตะคาไกนาเตวันเปียอสังโซกัมปะเทนตุงตะดีจีอาเจสุคริสต์จะเล่นนาฟ้าคุณนาฟีตัวบูรุษก็จะตัดเตะไปพาลูกนาบุตรเล็กตัวควางเด็กคนเบลไม่มีระดับอุณหภูมิอะไรก็ฟ้าเตะสาวคนนึงนั่งนาฟ้าสาวตะกินกะเล่นตะดีงาเสตัดกี่ไม้ต้นนาตัวนี้ก็ตายสันตะดีนั่งคนเล่นตะดีจินหัวมาสาวโจ้ตัดสมองยิ่งใหญ่ตัวมาเจสุคริสต์ที่ดีเท่านั้นอาบุญิมอาคิดิมจึงมันคุณเอาใจที่ตักินอิฟเฟกต์ที่ดีดีมาทุ่งนาทุ่งใหญ่ดีไว้กับทุ่งสุขินโนเล่ตัวอินาบุญปะตัวป่าเป็นอะไรนั่นเองนะตัวป่าตัวนี้นะทุกข์ก็สาดแก่ปานิสัตสัตว์ตาหน้าจิตวัวตัวมังไว้แต่เป็นประสบตัวไม่จีนกินน้ำนี้จีนจงเจริญตัวป่าอินาลิตัวป่าก็เชื่อเจสุคริสต์ยาตัดนาบุคิณกิลิเทนาโคตุงโกดูเจนาตาเจเกติกับเกตกาเจนาตาลุงเจกาอินควาเกตเจโยฮักซาเจเกตุเจยัยมุนทุปีตัดมายาอิโรยตัมปิยมนาอิโรยตัมปิยมนาอันกิลุตาเจริโอวาเยเตตุปันตุปันตุปัยเจเลตุปันตุนิกริสยันติวาตัปปิเจสุปันธาคาเสกันสลาตามดีกะหินาเป็นสันเป็นอีเล่ลังมาไปอยู่มีตั้งเดไว้ปาวารองเฮปีเฮลโกนาสเดียวยัยชุนองเดเต็กกันนาเนยองเล็กดูมามาดูมาตัวกานาหดำนาคสานาฮีจิเทียปันดีวันดุนยาหดำนาคิเทียลิเลเคสยาพุทธยามิตรลาตัวกานาหันดุยเทียโนมิตรลาเลตัวกานาเดี๋ยวบางกิมเตนังอาหิมันก็ตัดเองอ่ะสามโซ่ละบ้านังมาลำเดินทะเลตรงดีจิ้นวันเดินละนังมาฟาเซียงตัวหานกันนัง
ดูริตาเตเกนาโบลาเชตานังไปชาเนนเบียกองนองไปเดียงเจียบูซิเลอรินเตเกนาโบลุมาปังตัวปาธรรมภาพมุ่งจุ้ยเด็กินนำมาฮันเลนเด็กินทุกปูนาลำดังตั้งเล็กตั้งโตตั้งเล็กจิ๋วคนเก่งไว้ตัวนี้นี่ประเดี๋ยวให้พี่น่าเสียงนะเอเจดีนุบอลซ้อนนะผมเต้นเต้นกันทีละทีกินประเดี๋ยวนี้เอเจฮอนปีนเฮียยังไม่ปวดเจียงบาดนะก็จะลิ้นที่น่าจะกระนุ้งช่วยเอเจเต้นเต้นแล้วก็กิจใจทั้งนาตัวบาเซสุคริสอินนาวันพี่น้องเต้นตายนะตัวนี้ทุกคนนะโปรเต้นเต้นที่ประเดี๋ยวนี้บาดนะก็จะลิ้นที่น่าน้องพี่เต้นตายจีนตัวพระเยซูคริสต์มีผู้มีปากคุยเย็นนะ